އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ޒަކާތު ފަންޑުން އިސްލާމީ ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލް ކުރުމަށް ދޭ ސްކޮލަޝިޕް އަދި ޚާއްޞަ ސްކޮލަޝިޕް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް އަދި މި ރަސްމިއްޔާތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު ބައިވެރިވެވަޑައިގަންނަވާނެ. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތަށް ބަލާލާއިރުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އަދި ރަސްމިއްޔާތުގަ ޒަކާތާ ގުޅޭ ވީޑިއޯ ޕްރެޒެންޓޭޝަންއެއް ފެނިގެން ދާނެ. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގަ ޒަކާތު ސްކޮލަޝިޕް އަދި ހާއްސަ ސްކޮލަޝިޕް މި ލިބޭ 19 ދަރިވަރުންނަށް ސެޓްފިކެޓް ހާސިލް ކުރެވިގެން ދާނެ. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء، من السماء ماء فأخرجنا به ثمرات، فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها، وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه، والدواب والأنعام مختلف ألوانه كذلك، إنما يخشى الله من عباده العلماء، إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة، وأقاموا الصلاة وأنفقوا مما رزقناهم، وأنفقوا مما رزقناهم سرا وعلانية، وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم. ويزيدهم من فضله إنه غفور شكور. والذي أوحينا إليك من الكتاب من الكتاب هو الحق مصدقا لما بين يديه إن الله بعباده لخبير بصير. ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله ذلك هو الفضل الكبير. جنات عدن يدخلونها يحلون فيها من أساور من ذهب ولؤلؤا ولباسهم فيها حرير. وقالوا الحمد لله الذي أذهب عنا الحزن إن ربنا لغفور شكور. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، މަސްޖިދުލް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ އިސް އިމާމް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ލަތީފް، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޒަކާތު ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދުނާން، ޒަކާތު ފަންޑުން ސްކޮލަޝިޕާ ޚާއްޞަ އެހީ ދިނުމާ ބެހޭ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، މިރޭގެ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ސްކޮލަޝިޕް ލިބޭ ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޒަކާތު ފަންޑުން އިސްލާމީ ދާއިރާތަކުން މަތީ ތަޢުލީމް ޙާޞިލްކުރުމަށްދޭ ސްކޮލަޝިޕާ ޚާއްޞަ ސްކޮލަޝިޕް ޙަވާލުކުރުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ޒަކާތު ޢާމިލް ޢާއިޝަތު ޝައްމާ ޢާމިރު. ޒަކާތު ހައުސްގެ ފަރާތުން ޖަލްސާ ތަޢާރަފް ކުރުން ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ޢާއިޝަތު ޝައުޒާ އިސްމާޢީލް. އާދެ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގަންނަވާ އިޚްތިޔާރުގެ ދަށުން 18 ޑިސެމްބަރު 2023ގައި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް މިވަނީ އުފައްދަވާފަ. މި އިދާރާ ޤާއިމް ކުރެއްވުމުގެ ބޭނުމަކީ، ރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ހަރުދަނާކުރުމުގެ މަސައްކަތާ، ޒަކާތުގެ ނަފާ އޭގެ ބެހެނިވެރިންނަށް ފުޅާ ދާއިރާއެއްގައި ލިބޭނެ ގޮތަށް ޒަކާތު ފަންޑު ތަރައްގީ ކުރުން. އެގޮތުން ފުދުންތެރިކަން ނެތް ފަރާތްތަކަށް ބޭސްފަރުވާގެ އެހީ، ކިޔެވުން ފުރިހަމަކުރުމަށްދޭ އެހީ، އަދި ދިރިއުޅުމުގެ ހާލަތު ދަށް ފަރާތްތަކުގެ ޒަރޫރީ ބޭނުންތައް ފުއްދަދިނުން ފަދަ މުޖްތަމަޢަށް ބޭނުންޖެހިފައިވާ އެކިއެކި ކަންކަމުގައި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ގިނަގުނަ މުހިއްމު މަސައްކަތްތަކެއް މި މުއައްސަސާއިން ކުރަމުންދޭ. އާދެ، ޒަކާތު ފަންޑުން އިސްލާމީ ދާއިރާތަކުން މަތީ ތަޢުލީމް ޙާޞިލްކުރުމަށްދޭ ސްކޮލަޝިޕާ ހާއްސަ ސްކޮލަޝިޕްގެ ފުރުސަތު ހުޅުވާލުމުގެ މައިގަނޑު މަގްސަދަކީ ދިވެހި މުޖްތަމަޢު ބިނާކުރުން. މިކަން ހާސިލްކުރެވޭނީ ޝަރުޢީ ގޮތުން ހުއްދަ ދާއިރާތަކުން މީހުން ތަމްރީންކޮށްގެން. މިރޭ މި ދެވޭ ސްކޮލަޝިޕްގެ ސަބަބުން ގިނަ ދިވެހި ދަރިވަރުންނަށް އިސްލާމީ ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލްކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މިއީ އަޅުގަނޑުމެންގެ ދީނާ ގައުމު ކުރިއެރުމަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއްކަން ޔަގީން. އާދެ، ކުރިއަށް އޮތީ ޒަކާތު ހައުސްއާ ގުޅޭ ގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ދައްކާލުން. ބައްލަވާލައްވާ. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސަކީ ޒަކާތުގެ ކަންކަން އިތުރަށް ހަރުދަނާކޮށް، ކުރިއަށް ގެންދިއުމަށްޓަކާ، ގާނޫނު އަސާސީގެ 116 ވަނަ މާއްދާއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގަންނަވާ އިޚްތިޔާރުގެ ދަށުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 18 ޑިސެމްބަރު 2023ގަ އުފައްދަވާފައިވާ އިދާރާއެއް. މި އިދާރާ އުފެއްދުމުގެ މަޤްޞަދަކީ، ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް، ޒަކާތުގެ ފަންޑު ކުރިއަރުވާ، ޒަކާތުގެ މަންފާ އޭގެ ޙައްޤުވެރިންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމާއެކު، އިތުބާރު ހިފޭ ޒަކާތުގެ ނިޒާމެއް ޤާއިމްކުރުން. ޒަކާތު ހައުސްއިން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ މަޢުލޫމާތު އެއްތަނަކުން ވީހާވެސް ފަސޭހައިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ޒަކާތު ހައުސްގެ ވެބްސައިޓެއް ވަނީ ޤާއިމްކުރެވިފަ. މީގެ އިތުރުން، ޒަކާތާ ގުޅޭ ޝަރުޢީ މަޢުލޫމާތު ރައްޔިތުންނަށް ފަސޭހައިން ފޯރުކޮށްދިނުމުގެ ބޭނުމުގަ، ދިވެހި ބަހުން ލިޔެފައިވާ ޒަކާތާ ގުޅޭ ގިނަ ފޮތްތަކާ ލީފްލެޓްތައް ހިމެނޭހެން، ޒަކާތު އީ ލައިބްރަރީއެއް ވަނީ ޤާއިމްކުރެވިފަ. އަދި ޒަކާތު ހައުސްއާ މެދު ރައްޔިތުންގެ މެދުގަ އިތުބާރު ޤާއިމްކޮށް، ޒަކާތު ފަންޑުން ކުރާ ޚަރަދުތައް ވީހާވެސް ހާމަކަން ބޮޑު ދެފުށް ފެންނަ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކޮންމެ މަހަކު ޒަކާތު ފަންޑުން ކުރާ ޚަރަދުތަކުގެ ތަފްސީލް ބަޔާންކޮށް، ނެރެވޭ ރިޕޯޓްތައް ދަނީ މި ވެބްސައިޓްގަ ޝާއިޢުކުރެވެމުން. ޒަކާތުގެ ހިންގުން އިތުރަށް ހަރުދަނާކޮށް، މުވައްޒަފުންނަކީ ޒަކާތަށް އަހުލުވެރި ބަޔަކަށް ހެދުމަށްޓަކާ، ޒަކާތު ހައުސްގެ މުވައްޒަފުންނަށް ބޭނުންވާ ތަމްރީނުތައް ހޯދާދިނުމަށް، މެލޭޝިޔާގެ އިންސިފް ޔުނިވަރސިޓީއާއެކު އެމްއޯޔޫއެއްގަ ސޮއިކުރެވިފައިވޭ. އަދި ހަމަ މިއާއެކު ޒަކާތު ފަންޑުން ދެވޭ ސްކޮލަޝިޕްތަކާ ގުޅިގެން މެލޭޝިޔާގެ އައިއައިޔޫއެމްއާއެކުވެސް އެމްއޯޔޫއެއްގަ ވަނީ ސޮއިކުރެވިފަ. އަދި މިހާރުވެސް ޒަކާތުގެ ދާއިރާއިން ޕްރޮފެޝަނަލް ސެޓްފިކެޓް ލެވަލްއަށް 12 މުވައްޒަފަކު ކިޔަވަމުންދާކަން ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ފަރާތުން 2024 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ ޒަކާތުގެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށާ، ޒަކާތުގެ ނިޒާމް އިތުރަށް ފުޅާ ކުރުމަށް ކުރިއަށް އޮތްތަނުގަ ކުރެވިދާނެ ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ހޯދުމަށް، ބައިނަލްއަޤްވާމީ އަދި ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިންނާ ފަންނުވެރި ތަޖުރިބާކާރުންނަށް ދަޢުވަތު ދެވިގެން، އިންސެކްގެ ނަމުގަ ބައިނަލްއަޤްވާމީ މަހާސިންތާއެއް ވަނީ ބާއްވާފަ. އަދި ހަމަ މިއަހަރުވެސް ބައިނަލްއަޤްވާމީ ޒަކާތު މަހާސިންތާ ބޭއްވުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. މިފަދަ ބައިނަލްއަޤްވާމީ މަހާސިންތާތަކުން ޒަކާތުގެ ދާއިރާގަ ތަރައްޤީވެފައިވާ ގައުމުތަކުގެ ތަޖުރިބާ އުނގެނި، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަގުފަހިވެގެންދޭ. މީގެ އިތުރުން ޒަކާތު ހައުސްއިން އާއްމުން ޒަކާތަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ރާވާ ހިންގަމުން ގެންދޭ. އެގޮތުން މާލޭގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ޖުމްލަ ހަތް އަތޮޅެއްގަ އެކި މުއައްސަސާތަކުގެ މުވައްޒަފުންނަށާ ސްކޫލް ދަރިވަރުންނަށް އަދި އާއްމުންނަށް އަމާޒުކޮށް ހޭލުންތެރި ކުރުވުމުގެ ޕްރޮގްރާމްތައް ރާވާ ކުރިއަށް ގެންގޮސްފައިވޭ. މިހާތަނަށް ޖުމްލަ 64 މިސްކިތު ދަރުސް، 54 އެވެއަރނެސް ސެޝަން، އަށް އައުޓްރީޗް އަދި ހާލަތު ދަށް 37 އާއިލާއަކަށް ހާލަތު ބެލުމަށް ޒިޔާރަތްކުރެވިފައިވޭ. ޒަކާތު ހައުސްއިން މެދުކެނޑުމެއްނެތި ރައްޔިތުން ޒަކާތަށް ހޭލުންތެރި ކުރުމަށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކުގެ ނަތީޖާއެއްގެ ގޮތުން، ޒަކާތް ބަލައިގަނެވިފައިވާ މިންވަރު ވަނީ ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ. އެގޮތުން 2024 ވަނަ އަހަރު މުދަލު ޒަކާތުގެ ގޮތުގަ ޖުމްލަ 102 މިލިއަން 2 ލައްކަ 81,506 ރުފިޔާ 77 ލާރި ލިބިފައިވޭ. މީގެ ނަތީޖާއެއްގެ ގޮތުން މުދަލު ޒަކާތުގެ ގޮތުގަ ފަޤީރުންނަށް ބެހި އަދަދު ވަނީ އިތުރުވެފަ. އެގޮތުން 2025 ވަނަ އަހަރު މުދަލު ޒަކާތުގެ ގޮތުގަ ބޮލަކަށް 5000 ރުފިޔާ ބަހާފައިވޭ. މިއީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ ޒަކާތުގެ ގޮތުގަ ބޮލަކަށް ޖެހުނު އެންމެ މަތީ އަދަދުކަން ފާހަގަކޮށްލަން. ވޭތުވެދިޔަ އަހަރަކީ ފިތުރު ޒަކާތް އެންމެ ގިނައިން ދައްކާފައިވާ އަހަރު. މިގޮތުން ފިތުރު ޒަކާތުގެ ގޮތުގަ ޖުމްލަ 13 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ލިބިފައިވޭ. އަދި ޒަކާތުގެ ފައިދާ އޭގެ ބެހެނިވެރިންނަށް ހަމަހަމައަށް ލިއްބައިދިނުމަށްޓަކާ ޒަމާނުއްސުރެ އަމަލު ކުރަމުން އައިގޮތް ބަދަލުކޮށް، 2025 ވަނަ އަހަރުން ފެށިގެން ވަނީ މުޅި ރާއްޖޭގަ އެއް ހަމަޔަކުން ޒަކާތް ބެހުމުގެ އިންތިޒާމް ހަމަޖައްސާފަ. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް އުފެދި މިވީ ކުރު މުއްދަތުގެ ތެރޭގަ ތަފާތު ބަލިތައް ތަހައްމަލު ކުރަމުންދާ ފުދުންތެރިކަން ނެތް 1900އަށްވުރެ ގިނަ ފަރާތްތަކަށް ބޭސްފަރުވާގެ އެހީ ފޯރުކޮށްދީފައިވޭ. ހަމައެހެންމެ ފުދުންތެރިކަން ނެތް ތެލެސީމިއާ ބަލި ތަހައްމަލު ކުރަމުންދާ ކުދިންގެ ފަރުވާގެ އުއްމީދު އާކޮށްދިނުމުގެ މަޤްޞަދުގަ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ވޭތުވެދިޔަ އަހަރު އެކަނިވެސް 10 މިލިއަން ރުފިޔާ ޒަކާތު ފަންޑުން ޚަރަދުކޮށްފައިވޭ. ޒަކާތު ހައުސްއިން އާއްމުންނަށް ދޭ އެހީތަކުގެ ތެރެއަށް އާ ހަރުފަތެއް މިހާރު މިވަނީ އިތުރުކުރެވިފަ. އެގޮތުން 31 ޑިސެމްބަރު 2024ގަ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކުރެވިފައިވާ ސްކޮލަރޝިޕްގެ އާ އުސޫލުގެ ތެރެއިން މަތީ ތަޢުލީމް ފުރިހަމަ ކުރުމަށް އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމަށް މިވަނީ ފެށިފަ. މި އުސޫލުގެ ތެރެއިން ތަޢުލީމަށް ދޭ އެހީތަކުގެ ތެރޭގަ ތަޢުލީމް ފުރިހަމަ ކުރުމަށް ދޭ އެހީއާ، ޤައުމަށް ބޭނުންވާ އެކި ދާއިރާތަކުން މީހުން ތަމްރީން ކުރުމަށް ދޭ ސްކޮލަރޝިޕް އަދި ޚާއްޞަ ސްކޮލަރޝިޕްގެ ފުރުސަތުތައް ހިމެނޭ. މި ސްކޮލަރޝިޕްތައް ދިނުމުގަ އިސްލާމީ ދާއިރާތަކަށް ޚާއްޞަ އިސްކަމެއް ދެވިފައިވާނެ. އަދި މިރޭ މި އެވޯޑް ކުރެވޭ ސްކޮލަރޝިޕްތަކަކީ 7 އަހަރު ފަހުން ދެވޭ ސްކޮލަރޝިޕްތަކެއް. އެންމެ ފަހުން ޒަކާތު ފަންޑުން ސްކޮލަރޝިޕް ދެވިފައިވަނީ 2018 ވަނަ އަހަރު. އަދި ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މިރޭ މި ދެވޭ ސްކޮލަރޝިޕްގެ ފުރުސަތުތަކަކީ މިހާތަނަށް ރާއްޖޭގަ އިސްލާމީ ދާއިރާތަކުން މަތީ ތަޢުލީމް ފުރިހަމަ ކުރުމަށް ދެވޭ އެންމެ ގިނަ ފުރުސަތުތައްކަން. ޒަކާތުން ދެވޭ ޚިދުމަތްތައް ޝަރުޢީ މިންގަނޑުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށްޓަކާ 22 ޑިސެމްބަރު 2024ގަ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޝަރުޢީ އަސާސް ނެރެވިފައިވޭ. މިއީ ޒަކާތް ނެރުން ލާޒިމްވާ މުދަލުގެ ބާވަތްތަކާ އޭގެ ޝަރުޢީ އަސާސްތައް ބަޔާންކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން އެކުލަވާލާފައިވާ އަސާސެއް. އަދި ޒަކާތުން ދެވޭ ޚިދުމަތްތައް އިތުރަށް ފުރިހަމަކޮށް ހަރުދަނާ ކުރުމުގެ މަޤްޞަދުގަ ފުރަތަމަ ފަހަރަށް ޒަކާތާ ގުޅޭ ބިލެއް މިވަނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފަ. މި އިދާރާއިން ޒަކާތުގެ ނަފާ އޭގެ ބެހެނިވެރިންނަށް ފުޅާ ދާއިރާއެއްގަ ލިބޭނެ ގޮތަށް ޒަކާތުން ބައެއް ޝަރީޢާ ހުއްދަކުރާ ދާއިރާތަކުގަ އިންވެސްޓްކޮށް، ޒަކާތު ފަންޑު ތަރައްޤީ ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ވަރަށް ހަލުވި ސްޕީޑްގަ ކުރެވެމުންދޭ. ދުޢާއަކީ، ޒަކާތު ހައުސްއިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރަށް ތަރައްޤީ ކުރުމަށް މެދުކެނޑުމެއްނެތި ކުރަމުންދާ މަސައްކަތްތަކުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، ޒަކާތުގެ ސަބަބުން ފުދުންތެރި މުޖްތަމަޢެއް ބިނާވެގެން ދިޔުން. ޝުކުރިއްޔާ. އާދެ، ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުން. މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޑިރެކްޓަރ ޖެނެރަލް ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިންނާ އަދި މިރޭ ދަޢުވަތު ލިބިވަޑައިގެން މިތަނަށް ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިންނާ ސްކޮލަރޝިޕް ކޮމިޓީގެ ބޭފުޅުން، އަދި މިރޭ އެންމެ ޝަރަފްވެރި ބައިވެރިން، ސްކޮލަރޝިޕް ލިބިވަޑައިގަންނަވާ ބޭފުޅުން، އަދި މި ޖަލްސާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޒަކާތު ކައުންސިލްގެ ޢިއްޒަތްތެރި މެމްބަރުން، ޒަކާތު ހައުސްގެ މުރާލި މުވައްޒަފުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަވަސްވެގަންނަނީ، މިރޭގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް، މި ޖަލްސާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ޝުކުރު އަދާކުރުން. މަރުޙަބާ ދަންނަވަން ޢިއްޒަތްތެރި ނާއިބް ރައީސް. އަދި މިރޭގެ އެންމެ ޝަރަފްވެރި ބައިވެރިންނަކީ ޝައްކެއްވެސް ނެތްގޮތުގަ މިރޭ ސްކޮލަރޝިޕް ލިބިވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންކަމުން އެބޭފުޅުންނަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނަމުގަޔާ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ނަމުގަ ތަހުނިޔާ ދަންނަވާ މަރުޙަބާ ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގަ ޒަކާތު ހައުސް އުފެދިގެން މިދިޔައީ ވަރަށް ދިގު ތާރީޚެއްގެ މައްޗަށް ޝައްކެއްވެސް ނެތްގޮތުގަ. ޒަކާތުގެ ނިޒާމް ދިވެހިރާއްޖޭގަ އޮތީ ވަރަށް ޒަމާންތަކެއް ވަންދެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރަޙްމަތްފުޅާއެކުގަ ހުރިހާ ޒަމާނެއްގަވެސް އެ ޒަމާނަކާ އެކަށީގެންވާ ގޮތަށް ވަރަށް ރަނގަޅަށް ހިނގަމުން އައި ނިޒާމެއް ދިވެހިރާއްޖޭގަ އޮތީ. ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމަށް ދިވެހިރާއްޖޭގެ މި ވޭތުވެދިޔަ އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަ، އަޅުގަނޑު ދަންނަވާނެ، އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަވެސް ސިޔާސީ ގޮތުން ރޯޅިއެއް ލޮޅުމެއް ނައިސް އޮތް ވަރުގަދަ ނިޒާމެއްގެ ގޮތުގަ ޒަކާތުގެ ކަންތައްތައް ދިވެހިރާއްޖޭގަ ހިނގަމުން އައީ. އެހެން އެކަން އޮއްވާ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތުގެ މައްޗަށް ދިވެހިރާއްޖޭގަ ޒަކާތުގެ ވަކި ޚާއްޞަ އިދާރާއެއް އަނެއްކާވެސް އުފެދިގެން މިއައީ. 1980ގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ ޒަކާތު އޮފީސް ނަމުގަ ވަކި ޚާއްޞަ އޮފީހެއް ގާއިމް ކުރެވުނު. އެ ޒަމާނާ ގުޅޭ ގޮތުން އެ މަސައްކަތް ވަރަށް ވަރުގަދަކޮށް ކުރިއަށް ދިޔަ. އަދި މިހާރު މި ޒަމާނާ ގުޅޭ ގޮތުން އަނެއްކާވެސް އިދާރާއެއް އުފެދި މިއައީ އިތުރަށް ވަރުގަދަވަމުން އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާގެ ހިޔާވަހިކަމުގެ ދަށުގަ. ޒަކާތުގެ ހަރުދަނާ ނިޒާމް މީ އެއްވެސް ދީނެއްގަ ނުވަތަ ވަޟްޢީ ފަލްސަފާއެއްގަ އޮތް ނިޒާމެއް ނޫން މިހާ ފުރިހަމަ ގޮތެއްގަ. އިސްލާމީ ޝަރީޢަތުގަ ޒަކާތުގެ ނިޒާމް ގާއިމް ކުރެވި މާލީ ނިޒާމެއްގެ ގޮތުގަ، އިޖްތިމާޢީ ފަންޑެއްގެ ގޮތުގަ، އެކި އެކި އިންސާނީ ޙާޖަތްތައް ދިމާވެފައިވާ ފަރާތްތަކަށް އެހީތެރިކަން ލިބޭ ވަކި ޚާއްޞަ ފަންޑެއްގެ ގޮތުގަ އިސްލާމީ ޝަރީޢަތުގަ މި ފަންޑު ކަނޑައެޅިފަ މިއޮތީ. ފަޤީރުންނާ، މިސްކީނުންނާ، އެ މަސައްކަތުގަ އުޅޭ ޢާމިލުންނާ، އަދި ދަރަނިވެރިންނަށާ، އަޅުން މިނިވަންކުރުމަށާ، މިހެން ގޮސް މުއައްލަފަތުލް ޤުލޫބް ނުވަތަ އެބައެއްގެ ހިތްތަކުގަ އިސްލާމް ދީނާ މެދުގަ ޢަދާވާތްތެރިކަމެއް ނެތް މީހުންނަށާ، ނުވަތަ އަލަށް އިސްލާމްވާ މީހުންނަށާ، ޞުލްޙަވެރިކަމާ އެކުގަ، މުސްލިމުންނާ އެކުގަ އުޅޭ މީހުންނަށް، ޣައިރު މުސްލިމުންނަށް ވެސް މުއައްލަފަތުލް ޤުލޫބްގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް ދަތުރުމަތީގަ ވަނިކޮށް ޙާލުގަ ޖެހިފަވާ މީހާ މުސާފިރަށާ، އަދި ﷲގެ މަގުގެ. ﷲގެ މަގުގޭ ބުނެވޭ މި ހުރިހާ ކަމެއް ވެސް އެއީ ﷲގެ މަގު. އެހެންނޫންތޯ؟ އެކަމަކު ﷲގެ މަގު ފީ ސަބީލިއްލާހި ވަކިން ބައެއް ކަނޑައެޅިފަ މި އޮތް އޮތުމުގެ ވެސް މަތިވެރި ޙިކްމަތްތަކެއް ވާނެ. ޝައްކެއް ވެސް ނެތް ގޮތުގަ އިސްލާމް ދީނުގަ ވާ ހުރިހާ ޙުކުމްތަކަކީ ވެސް އެއީ ހުރިހާ ޒަމާނަކަށް އެކަށީގެންވާ ގޮތެއްގަ ކަނޑައެޅިފަ ހުރި ޙުކުމްތަކެއް. ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ އަޅުން މިނިވަން ކުރުމުގެ ބައެއް އެބައޮތް. އެހެން ނަމަވެސް، މި ޒަމާނަކު އަޅުގަނޑުމެންނަކަށް ފަސޭހައިން ކުރެވެން އޮތް ކަމެއް ނޫން އެއީކީ. އެހެން ވެއްޖިއްޔާމު އަޅުން މިނިވަން ކުރުމަށްޓަކާ ކަނޑައެޅިފަ މިއޮތް ބައި އަޅުގަނޑުމެން މި ޒަމާނުގަ ކީއްހޭ ކުރާނީ؟ އެއަށް ބައެއް އަޅާނެ ހެއްޔޭ ނުވަތަ އަޅުގަނޑުމެންނަށް ދެން ލިބެން ހުރި، ޚަރަދު ކުރެވެން ހުރި ބައިތަކަށް ބައި އަޅައިގެން އެ މައްޗަށް ކުރިއަށް ދާނީތޯ؟ މިހާރުގަ ހަމަ ކުރެވިދާނެ ޢިލްމީ ބަހުސެއް އެ ބަހުސަކީ އެއީ. ނުވަތަ ބައެއް ފިޤުހުވެރިން މި ޒަމާނުގަ އެބަ ވިދާޅުވޭ، އަޅުން މިނިވަން ކުރުމުގެ ބާބުގަ އިންސާނީ ކަރާމަތަށް އުނިކަން އަތުވެދާނެ ފަދަ ބަންދެއްގަ ހުރި ކޮންމެ މީހަކަށް އެއިން ޚަރަދުކޮށް އެމީހަކު ސަލާމަތް ކުރުމަށް މަސައްކަތް ކުރެވިދާނެ. މިސާލަކަށް ކިޑްނެޕް ކުރެވިފަ ހުރި މީހަކު އެއިން ސަލާމަތް ކުރުމަށް، ނުވަތަ މަސްތުވާތަކެތީގެ އަޅުވެތިކަމަށް ގޮއްސަ ހުރި މީހަކު އޭނާ އެކަމުން ސަލާމަތް ކުރުމަށްޓަކާ އެބައިން ޚަރަދު ކުރެވިދާނެ ކަމަށް ހަމަ ހިނގާ ބަހުސެއް މި ބަހުސަކީ ވެސް. ތަޢުލީމަށް ޚަރަދު ކުރުމުގެ ބައި މި އަންނަނީ ރާއްޖޭގަ ވަރަށް ޒަމާނުއްސުރެ ޒަކާތުން ހޭދަ ކުރޭ ތަޢުލީމަށް. އެ ޒަމާނަކާ ގުޅޭ ގޮތަށް އެ ޒަމާނެއްގަ ޚަރަދު ކޮށްފަ އެބަހުރި. މީގެ އަހަރުތަކެއް ކުރިން ޒަކާތު ފަންޑުން ޔަތީމު ކުދިންނަށް ޚަރަދު ކުރި އެކުދިންގެ ސްކޫލަށް ބޭނުންވާ ފޮތްފަންސުރާ ދަބަހާ އަދި ބޫޓާ މިކަންކަމަށް ޚަރަދު ކުރި. ފަޤީރުންގެ ދަރިންނަށް ޚަރަދު ކުރި ތަޢުލީމަށް. ރާއްޖޭގެ ޒަކާތުގެ ތާރީޚުގަ މިކަންކަން އެބަ އެނގޭ އެގޮތަށް ތަޢުލީމަށް ޚަރަދު ކުރިކަން. ނަމަވެސް މި ޒަމާނުގަ މީ ކޮންމެހެން ފޮތްފަންސުރާ ބޫޓާ ދަބަހަށް ޚަރަދު ކުރަން ޖެހޭ ޒަމާނެއް ނޫން. މިހާރު އެކަންކަމަކީ ހިލޭ ދައުލަތުން ނުވަތަ އެހެން ގޮތްގޮތުން ލިބެން ހުރި ކަންކަން. އެހެން ނަމަވެސް މިއަދު މި ބޭނުންވަނީ އިތުރަށް މަތީ ތަޢުލީމުގެ ފުރުޞަތު، ގައުމާ އިސްލާމީ ޙަޟާރަތު އިތުރަށް ބިނާ ކުރުމަށްޓަކާ. މި ފުރުޞަތުގެ ވާހަކަ ދެކެވުނުއިރުގަ އެނގި ވަޑައިގެންފަ ހިނގައްޖެ މި ދެއްކި ވީޑިއޯ ޕްރެޒެންޓޭޝަންގެ ތެރެއިން ވެސް މި ފުރުޞަތަކީ 7 އަހަރު ދުވަހުގެ މުއްދަތަށް މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް އަލުން އިއާދަވެގެން މި އަންނަނީ. އަޅުގަނޑު ހަނދާންވޭ މިތާގަ އަޅުގަނޑު ސްޓޭޓް މިނިސްޓަރަކަށް ހުރި ދުވަސްވަރުގަ. އެއީ ޒަކާތު ފަންޑުން އެންމެ ފުރަތަމަ މަތީ ތަޢުލީމަށް ޚަރަދު ކުރަން ފެށުނީ، މަތީ ތަޢުލީމު. ޑިގްރީ މަތީ ޕްރޮގްރާމްތަކަށް. އޭރު އަޅުގަނޑުމެންގެ ވަޒީރަކަށް ހުންނެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚް، ފަޟީލަތުއްޝައިޚް ދޮކްޓޯރު ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ. މިއަދުވެސް އެމަނިކުފާނުގެ ނަންފުޅު އަޅުގަނޑު މިތަނުގަ ހަމަ ހަނދާން ކޮށްލަން ބޭނުންވޭ. ޒަކާތުގެ މި ނިޒާމް ތަރައްގީ ކުރުމުގަ އެމަނިކުފާނު އޭރުގަ ފެއްޓެވި ވަރަށް މަތިވެރި މަސައްކަތްޕުޅުތަކެއްގެ މައްޗަށް ވަރަށް ގިނަ ކަންކަން އިޞްލާޙުވެގެން ދިޔަ. ޒަކާތުގެ ބެހެނިވެރިންގެ ބެހުމުގެ ފިޤްހީ ދާއިރާ ޒަމާނީ ފިޤުހުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވިގެން ދިޔަ. ފީ ސަބީލިއްލާހި ބައި ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަހާނީ؟ ފަޤީރުންނާ މިސްކީނުންގެ ބައި ހަމައެކަނި ކޮންމެ އަހަރަކު ދެމުންދިޔަ ފައިސާކޮޅު ބަހާލާފަ ނިންމާލާނީތޯ؟ ނޫނިއްޔާ އެމީހުންގެ ބޭސް ފަރުވާޔާ އެމީހުންނަށް ދިމާވާ ބޮޑެތި ބަލިތަކާ، އެމީހުންގެ ކިޑްނީ ޓްރާންސްޕްލާންޓާ، އެމީހުންނަށް މިހެން ގޮސް މިބާވަތުގެ ވަރަށް ގިނަ ކަންތައްތަކަށް ހަރަދު ކުރަން ފެށުނު މަރުހަލާއެއް. އެހެންވެ، މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އާދެވިފަ މިތިބީ އަދި މުޅިން އާ މަރުހަލާއަކަށް. ޒަކާތު ހައުސް އުފެދި، އިސްލާމީ ޝަރީއަތާއި ފިޤުހުގެ އަލީގަ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރެވިގެން މިދާއިރުގަ، އަދި ޒަކާތަށް ޚާއްޞަ ގާނޫނެއް ދިވެހިރާއްޖޭގަ ﷲ އިރާދަ ކުރެއްވިޔާމު އުފެދިގެން، ތަސްދީގު ކުރެވިގެން ދިއުމަށްފަހުގަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމަކީ މިއީ އިސްލާމީ ދުނިޔޭގަ ވެސް ފާހަގަކޮށްލެވޭ، ހަމަ ފާހަގަކޮށްލެވޭ ނިޒާމަކަށް ވެގެން ދާނެ. ސަބަބަކީ ދިވެހިރާއްޖޭގަ މިކަންކަން ތަޠްބީޤު ކުރަމުން، ތަންފީޒު ކުރަމުން މި ދަނީ އިސްލާމީ ޝަރީއަތުގެ ފިޤުހުގެ މައްޗަށް، ޒަމާނީ ފިޤުހުގެ މައްޗަށް، ޙާޖަތަށް، ޙާލަތަށް މި ދެ ކަންތައް ބަލާ، ޝަރުޢުގެ މަޤާޞިދުތަކުގެ މައްޗަށް އަލި އަޅުވައިގެން މިކަންކަން ކުރިއަށް މި ދަނީ. މިއަދު އަޅުގަނޑުމެން ބޭނުންވޭ ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓަރ ކުރެވިފަ ތިބޭ ފަޤީރުންނަށް، އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަން ނެތް މީހުންނަށް ހަމަ ހިލޭ ބޯހިޔާވަހިކަން ވެސް ދޭން. 4 މިލިއަން، 3 މިލިއަން ރުފިޔާ ދީފަ ފަޤީރަކަށް އެޕާޓްމަންޓެއް ގަނެދިނުން މީކީ ކޮން ކަމެއް؟ އެއްވެސް ކަމެއް ނޫނޭ މީ. މީ ހަމަ ކުރެވިދާނެ ކަމެއް. އެކަމު އެ ނިޒާމް މިތާގަ ގާއިމް ކުރަން މި ޖެހެނީ ގާނޫނީ ގޮތުން ވަކި ކަހަލަ އުސޫލުތަކެއްގެ މައްޗަށް، ދެފުށް ފެންނަ ނިޒާމެއްގެ މައްޗަށް މިކަން ތަރުތީބުކޮށް އެ މަސައްކަތް ފަށަން. ސަރުކާރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރަކީ ޒަމާނާ އެއްވަރުގެ ޒަކާތުގެ ނިޒާމެއް ދިވެހިރާއްޖޭގަ ގާއިމް ކުރުން. އޭރުން ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓަރ ކުރެވިފަ ތިބޭ ފަޤީރުންނަށް އެކަނިވެސް ހާދަ ގިނަ ޚިދުމަތްތަކެއް މި ފަންޑުން ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑުމެން ޒަކާތާ ބެހޭ ގާނޫނު މިހާރު އެކުލަވާލެވިފައި ގޮތުން، ބިލް އެކުލަވާލެވިފައި ގޮތުން އިންވެސްޓް ކުރެވޭނެ ގޮތްތައް ވެސް އޭގެ ކަނޑައެޅިފައި އެބަހުރި. އިސްލާމީ ޝަރީޢާއާ ގުޅޭ ގޮތަށް އޭގެ އަސާސްތަކުގެ އަލީގަ ޒަކާތު ފަންޑުން އިންވެސްޓް ކުރާނެ ގޮތުގެ މައްޗަށް. ކިހިނެއްތޯ އެކަން ކުރާނީއާ؟ މީގެ އުސޫލުތަކެއް އެބަހުރި. މިވެސް ޢިލްމުވެރިން މެދު ޚިލާފެއް މައްސަލައެއް. އެކަމަ އަޅުގަނޑުމެން ބުރަ ވަނީ މިކަމުގަ އިންވެސްޓް ކުރެވޭނެ ކަމަށް، އަހަރުން އަހަރަށް ބަހަންޖެހޭ ކަންކަމަށް ދަތި ނުވާ ގޮތަށް، ޙާޖަތްތަކަށް ބަލައިގެން އިންވެސްޓް ކުރެވިދާނެ ކަމަށް ޝަރުޢީ ހަމަތަކުގެ އަލީގަ. މިކަން ކުރަން މިޖެހެނީ ކީއްވެގެން؟ މި ޒަމާނުގެ ޙާޖަތްތަކާ ޟަރޫރީ ކަންތައްތައް އިތުރުވެފައިވާލެއް ބޮޑުކަމުން، ޒަކާތުގެ ބެހެނިވެރިންނަށް ނުވަތަ ޙައްޤުވެރިންނަށް ކޮންމެ އަހަރަކުވެސް ކުރަންޖެހޭ ހަރަދުތައް ބޮޑުވުމާ، އެމީހުންގެ ކަންތައްތަކާ ޙާޖަތްތައް އިތުރުވެފަ ވާތީވެ. އެ ޙާޖަތަށް މަޤްޞަދަކީ ޒަކާތުން އެމީހުންނަށް އެހީވުން. އެހެންވެއްޖިއްޔާމު އިސްލާމީ ޝަރީޢަތުގެ އަސާސްތައް އެބަ ތަންދޭ އެކަންކަން ކުރިއަށް ގެންދިއުން. އެއީ މިކަމުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ގަބޫލުކުރާ ގޮތަކީ. އަދި އިސްލާމީ ދުނިޔޭގަ ވެސް، އިސްލާމީ ފިޤްހީ މުއައްސަސާތަކުން ވެސް އެގޮތަށް އެބަހުރި ތަރުޖީޙު ދީފަ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ޒަކާތާ ބެހޭ އިދާރާއެއް އަތުވެއްޖެ ނަމަ، ދައުލަތަށް ބުރަ ބޮޑުވާނެ. އެއީ ގޯސް ނަޒަރިއްޔާއެއް. މިހާރުވެސް ދިވެހިރާއްޖޭގެ ހުރި ފަންޑުތަކުގެ ތެރެއިން ދައުލަތަށް އެންމެ ލުއިކޮށްދޭ ފަންޑަކީ ޒަކާތު ފަންޑު. އާސަންދަޔާ އެނޫން ވެސް ސަރުކާރުގެ ބޭސް ފަރުވާ ކުރާ ނިޒާމުގެ ތެރެއިން ޚަރަދު ނުކުރެވެން ހުންނަ ނުވަތަ މީހަކަށް ނުދެވި ހުންނަ ހުރިހާ ކަމެއް މި ކޮށްދެނީ ޒަކާތު ފަންޑުން. ބޮޑެތި ކަންތައްތައް. މީގެ ތެރޭގަ މިލިއަނުން ޚަރަދު ކުރޭ. މީހުންގެ ޓްރާންސްޕްލާންޓަށް، ކިޑްނީ ޓްރާންސްޕްލާންޓަށް، ލިވަ ޓްރާންސްޕްލާންޓަށް، މިހެން ގޮސް ބޯން މެރޯއަށް، މިފަދަ ކިތަންމެ ކަމަކަށް ފުދުންތެރިކަން ނެތް މީހުންގެ ނުވަތަ އާސަންދަ ނިޒާމް ކަވަރ ނުކުރާ ހުރިހާ ކަމެއް އަދި ހޮސްޕިޓަލްތަކުގެ ބިލް ޕޭ ކުރުން ކަމުގަ ވިޔަސް ފަގީރުންނާ ފުދުންތެރިކަން ކުޑަ ހުރިހާ އެންމެނަށް އެބަ އެހީވޭ. ދެން އަނެއްކާ އިދާރާއިން ހަރަދުގެ ގޮތުން ސަރުކާރު ނުވަތަ ދައުލަތުން ބޭނުން ނަމަ، އިދާރާ ހިނގަން ޖެހޭނީ ޒަކާތުން އެ ލިބޭ އެއްޗެއްގެ ތެރެއިން އާމިލުންނަށް ވާ ބައިގެ ތެރެއިން ކަމުގަ ގާނޫނުގަ ކަނޑައެޅުނަސް ދައުލަތަށް ނުޖެހޭނެ ބައި ރުފިޔާ ވެސް ދޭކަށް ޒަކާތު ހައުސްއަކަށް. ސަބަބަކީ ޒަކާތު ހައުސް ހިނގާނެ ގޮތް ޝަރުޢުގެ ބޯތެ ކަނޑައަޅުއްވާފަ. އެއީ ޒަކާތު އެންމެ ފުރަތަމަ ދެވަނަ އޮތް ކެޓަގަރީއެއް. ފަގީރުންނާ މިސްކީނުންނާ އާމިލުންނާ. އާމިލްގެ ތެރޭގަ ޒަކާތުގެ އޮފީސް ހިމެނޭ ކަމަށް އޯއައިސީގެ ނުވަތަ އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަން، އޯއައިސީގެ އިންޓަރނޭޝަނަލް ފިޤުހު އެކަޑަމީގެ ގަރާރުގަ އެބަ ދުނިޔޭގެ ހުރިހާ ޢިލްމުވެރިން ބޮޑެތި ޢާލިމުން އިއްތިފާޤުވާ ކަމެއް އެއީ އާމިލުންގެ ތެރޭގަ ޒަކާތުގެ އޮފީސް ހިމެނޭނެ ކަމަށް. އޮފީހު ހިމެނޭ އޭގެ މާނަޔަކީ އޮފީހަށް ކުރަންޖެހޭ ޚަރަދާ، އެތާގެ މުވައްޒަފުންގެ މުސާރަޔާ، އެތާގެ ވެހިކަލްތަކަށް ތެޔޮ އެޅުމާ، މި ހުރިހާ ކަމެއް ވެސް ހިމެނޭނެ. އެކަމަކު، އެއްވެސް ކަމެއްގެ އިސްރާފް ކުރުމެއް ނޫން. އޭގެ މާނައެއް ނޫން، އޭގެން ހަވާ އަރުވާ އެތާ ތިބި މީހުން ކިއްލި ތަޅާ މި ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެއެކޭ. އެކަން ކުރަން ޖެހޭ ޟަރޫރީ ޚަރަދުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އެހެންވީމަ މިރެއަކީ މި ފިޤުހީ ގޮތުން މުޙާޟަރާއެއް ދޭން އޮތް ރެއެއް ނޫން. އެހެން ނަމަވެސް، މިފަދަ ރެޔަކާ މުނާސަބް ވާހަކައެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނީ ޒަކާތުގެ ތަރައްގީގެ ނަޒަރިއްޔާގެ މައްޗަށް ވާހަކައެއް ދަންނަވާލުން. އެއީ މި ދުވަސްވަރަކީ ޒަކާތާ ބެހޭ ބިލް ވެސް މަޖިލީހުގެ ބަހުސް ހިނގަމުންދާ ދުވަސްވަރަކަށް ވާތީވެ، މިކަމުގެ މުހިއްމުކަމުގެ މައްޗަށް އެއްޗެއް ބުނެލުން އަޅުގަނޑުގެ ބޭނުމަކީ. ހަގީގަތުގަ އިސްލާމީ ދުނިޔޭގެ މިއަދުގެ ތަޞައްވުރަކީ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުން، ޒަމާނާ ގުޅޭ ގޮތަށް އިދާރާތައް ތަރައްގީ ކުރުން. ދުނިޔޭގެ އެންމެ ފުރިހަމަ ޒަކާތުގެ ނިޒާމެއް އޮތްކަމަށް އިސްލާމީ ދުނިޔޭގެ އެވޯޑް ލިބިފަ އޮތީ ކުވޭތަށް. ކުވޭތުގެ ޒަކާތް ހައުސް، ކުވޭތުގެ ހުންނަނީ ހަމަ ޒަކާތް ހައުސް. އެތާގެ ތެރޭގަ ޝަރުއީ ކޮމިޓީއަށް އެމީހުން ވަރަށް ގިނަ މަސައްކަތްތައް ކުވޭތުގެ އެތެރޭގެސް އަދި ކުވޭތުން ބޭރުގެސް ކުރޭ. ޒަކާތް ހައުސް ކުވޭތުގެ. ދެވަނައަށް ދުނިޔޭގެ އެންމެ ރަނގަޅު ނިޒާމެއް އޮންނަނީ މެލޭޝިޔާގެ. އަޅުގަނޑު މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ މެލޭޝިޔާގެ އެކި ސްޓޭޓްތަކުގަ ވަރަށް ވަރުގަދަ ޒަކާތުގެ ކަންކަމަށް ޒަމާނީ އިދާރާތައް ގާއިމުކޮށްފަ އެބަހުރި. ގާނޫނުތަކުގެ ތެރެއިން. ހަމަ އެގޮތަށް ސުދާން، ޔޫއޭއީ، ގަތަރް، މިހެން ގޮސް ބަހްރައިން، މިސްރު، މި ހުރިހާ ތަންތަނުގަވެސް ޒަކާތު ހައުސްތައް އުފެދި، ނުވަތަ ޒަކާތުގެ އިދާރާތައް އުފެދި، އެކި ގައުމުތަކުގެ އެކި ނަންތައް ކިޔަނީ. އެއްބައި ގައުމުތަކުގެ ޒަކާތު ހައުސް، އަނެއްބައި ގައުމުތަކުގެ ޒަކާތު ފަންޑު، މިހެން ގޮސް އެބަޔަކަށް ރީތި ނަމެއް އެބަޔަކު މި ކިޔަނީ އެބައެއްގެ ޒަކާތުގެ އިދާރާއެއް. އެ އިދާރާއަކީ އެއީ ތަރައްގީވެ ކުރިއަރަމުން އަންނަ އިދާރާއެއް މާލީ ގޮތުން. އެހެން އަޅުގަނޑުމެން ވެސް މަޑުމަޑުން މިހެން ތިބޭނެ ކަމެއް ނެތޭ. އަޅުގަނޑުމެންގެ ގައުމުގަ ﷲ އިރާދަކުރެއްވިޔާމު ވަރަށް ފުރިހަމަ މިކަން ތަރުތީބުކޮށް، މިކަން އިންތިޒާމުކޮށް، މިކަން ކުރިއެރުވޭނެ ހުރިހާ ވަސީލަތްތަކެއް މިއަދު އެބަހުރި އިރާދަކުރެއްވިޔާ. ރާއްޖޭގެ އެބަހުރި އެ ވިސްނުން އެބަހުރި، އެ ތަޞައްވަރު އެބަ، އެކަމަށް ތާއީދުކުރާ ސަރުކާރެއް އެބަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހުރިހާ އަސާސިއްޔާތު އެބަ ފުރިހަމަވެ މި ނިޒާމް ތަރައްގީކޮށް ފުރިހަމަ ކުރަން. އަޅުގަނޑުމެން ބޭނުންވަނީ މުޅި އިސްލާމީ ދުނިޔޭގެ ފާހަގަކޮށްލެވޭ ރަނގަޅު ޒަކާތުގެ ހަރުދަނާ ނިޒާމެއް ދިވެހިރާއްޖޭގަ ގާއިމުވުމަށް. ﷲ އިރާދަކުރެއްވިޔާމު ޒަކާތުގެ ބިލް ފާސްވެ، އަދި އެ ތަޞްދީޤު ކުރުމަށްފަހުގަ މިކަންކަން ގާނޫނީ ތަރަހައިގެ ތެރެއިން ފުރިހަމަވެގެން ދާނެ. މިރޭގެ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މި ސްކޮލަޝިޕްގެ ކަންތައްތައް ގުޅުއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ ސްކޮލަޝިޕް ކޮމިޓީއެއް، ކޮމިޓީގެ ޗެއާމަން އަދި ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެބޭފުޅުން ވަރަށް ބުރަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ، ވަރަށް ގިނަ ޚިޔާލުތައް ދެއްވާފަ، މި ހިސާބަށް މި މަސައްކަތް މި އާދެވުނީ. ހަމަ އެއާއެކު ޒަކާތު ހައުސްގެ އެންމެހާ މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޒަކާތު ހައުސްގެ މުވައްޒަފުންނާ މެދު އަޅުގަނޑު އަބަދުވެސް ހަމަ އުފާކުރަން. އެބޭފުޅުންގެ ބުރަ މަސައްކަތްޕުޅުތައް ވަރަށް ފުރިހަމަ. އަދި އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާގެ ހަމަ ހުރިހާ ބޭފުޅުން މިކަމަށްޓަކާ ދެއްވާ އަހައްމިޔަތުކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ކަމަކީ ސްކޮލަޝިޕް ދިވެހިރާއްޖޭގެ ދެމުން މިދިޔައީ ހަމަ އެކި ދާއިރާތަކުން. އެހެންނަމަވެސް މިއަހަރުގަ އިސްލާމީ ދާއިރާއަށް މި ހުރިހާ ފުރުސަތުތަކެއް ޚާއްޞަވީ އެއީ ސީދާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރެއްގެ ތެރެއިން. އެކަން އެގޮތަށް ނިންމަން ޖެހުނު ސަބަބަކީ، ސަރުކާރުގެ ލޯން ސްކީމްތަކުގެ އެހެން ހުރިހާ ދާއިރާތަކަށް އެހީ ލިބޭނެ ނިޒާމް އެބައޮތް ގާއިމުވެފަ. އެކަމަކު، އިސްލާމީ ޢިލްމަށް އޮތް ފުރުސަތު ކުޑަ ބޭރުގެ ކިޔެވުމަށް. އެހެންކަމުން، އެ ފުރުސަތުތައް ފަހިކުރުމަށްޓަކާ އަދި ރާއްޖެ ބޭނުންތެރި އިސްލާމިކް ޑިސިޕްލިންގެ ހިމެނޭ ހުރިހާ ދާއިރާއަކަށް ފައިނޭންސް، މިހެން ގޮސް އިޤްތިޞާދިއްޔާތު، މި ހުރިހާ ދާއިރާއަކަށް ވެސް ހިމެނޭހެން މި ފުރުސަތުތައް ފަހިވެގެން މިރޭ މިދަނީ. އަޅުގަނޑުމެން މިއަހަރުގަ މިކަމަށް ކަނޑައަޅާފަ އޮތީ 50 ފުރުސަތު. އެ ފުރުސަތުތަކުގެ ތެރެއިން ބައެއް މިރޭ މި ހަވާލު ކުރެވޭނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ދެ ބެޗަކަށް މިކަން ބަހައިގެން އަދި ދެވަނަ ބެޗް އިރާދަކުރެއްވިޔާ ލަސްތަކެއް ނުވެ އިއުލާން ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އިރާދަ ކުރެއްވިޔާ މި ދާއިރާތަކުން ކިޔަވައިގެން ބައިވެރިން ދިވެހި ގައުމަށް ޚިދުމަތް ކުރާނެ. އިންޝާﷲ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ޢައްޒަ ވަޖައްލަ މިކަމުގެ ބަރަކާތް ލެއްވުން. ތަނަވަސްކަމުގެ އަހުލުވެރިންނަށް ވެސް އަޅުގަނޑު މިރޭ އިލްތިމާސް ކުރަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ތިޔަބޭފުޅުންޓަކާ ވަރަށް ބޮޑަށް އުފާކުރަމޭ. ތިޔަބޭފުޅުންގެ މުދަލުގަ މާތް ﷲ ބަރަކާތް ލައްވާށިއޭ. ތިޔަބޭފުޅުން ތި ދެއްވާ ޒަކާތާ ޞަދަޤާތް ﷲ އިރާދަކުރެއްވިޔާ ގެއްލެނިވެގެނެއް ނުދާނެ. އަހަރުން އަހަރަށް ޒަކާތް މިދަނީ އިތުރުވަމުން. މިދިޔަ އަހަރަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގެ އެންމެ ގިނަ އަދަދަކަށް ޒަކާތް ލިބުނު އަހަރު. 100އަށްވުރެ ގިނަ މިލިއަން ރުފިޔާ ޒަކާތަށް ވަނީ ލިބިފަ. އެއީ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް. އަޅުގަނޑުމެން މިދަނީ އިންވެސްޓްމަންޓަކަށް ދިއުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އެކަންކަން ގާއިމު ކުރެވިއްޖެ ނަމަ، ޒަކާތު ފަންޑު އިތުރަށް ގިނަވެގެން ދާނެ. އެއީ ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ މި ހިމެނޭ ހުރިހާ ބައިތަކަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. އެހެންވީމަ، ޤައުމު ބިނާކުރުމުގަ ހުރިހާ ފަރާތެއް، ތަނަވަސްކަމުގެ އަހުލުވެރިން، މުޅި ޤައުމު، އެންމެހާ ލޯބިވެތި ރައްޔިތުން ގުޅިގެން މަސައްކަތް ކުރަންވީ. މާތް ﷲ އިރާދަ ކުރެއްވިޔާ އިސްލާމީ ޙަޟާރަތު ދިވެހިރާއްޖޭގަ ވަރުގަދަ ކޮށްދޭނެ މުހިއްމު މުއައްސަސާއަކަށް ޒަކާތު ހައުސް ވެގެން ދާނެ. ﷲ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ކުރިއަށް ދެން އޮތީ ސްކޮލަޝިޕްގެ ފުރުސަތަށް ކުރިމަތިލި ދަރިވަރުންގެ އެޕްލިކޭޝަންތައް ވަޒަން ކުރުމާ ބެހޭ ގޮތުން، ޒަކާތު ފަންޑުން ސްކޮލަޝިޕަށް ޚާއްޞަ އެހީ ދިނުމާ ބެހޭ ކޮމިޓީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޒަކާތު ސްކޮލަޝިޕަށް ޚާއްޞަ އެހީ ދިނުމާ ބެހޭ ކޮމިޓީގެ ޗެއާޕާސަން ޑޮކްޓަރ މަރިޔަމް ޝަހްނީޒާ ނަސީރު. ޑޮކްޓަރ މަރިޔަމް ޝަހްނީޒާ ނަސީރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެއްކައުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޙަފްލާގެ ޝަރަފްވެރި މެހުމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ޒަކާތު ސްކޮލަޝިޕް ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ އިއްޒަތްތެރިން، މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވޭ ޒަކާތު ސްކޮލަޝިޕް ޙާޞިލް ކުރެއްވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ގައުމުގެ އެންމެ ބޮޑު ރައުސްމާލަކީ އިންސާނީ ވަސީލަތަށް ވީ ހިނދު، މި ވަސީލަތް އިތުރުކޮށް ތަރައްގީ ކުރުމަކީ މިއަދު ދިވެހި މުޖުތަމަޢަށް ނުހަނު ބޭނުންޖެހިފައިވާ ކަމެއް. އެހެންކަމުން ތައުލީމީ ގާބިލް ހުނަރުވެރި މުވާޠިނުން އުފެއްދުމަކީ ދިވެހި ސަރުކާރުން މިއަދު އެންމެ އިސްކަންދޭ ގައުމީ އެއްބަހާ. އެގޮތުން މިރޭ އެވޯޑް ކުރެވޭ ތައުލީމީ ފުރުސަތުތަކަކީ ވެސް މި މަޤްޞަދުގެ ތެރެއިން ފަހިކޮށްދެވޭ ފުރުސަތުތަކެއް. އެގޮތުން ފުރުސަތު ފަހިކޮށްދެމުން މިދަނީ ވަކި އުމުރަކަށް، ވަކި ފަންތިއަކަށް، ވަކި ގިންތިއަކަށް ބެލުމެއް ނެތި އުނގެނުމުގެ ފުރުސަތުތަކަށް ޝަރުތު ހަމަވާ ހުރިހާ ފަރާތްތައް ޝާމިލްވާ ގޮތުގެ މަތިން. އާދެ، މިދެންނެވި މަޤްޞަދުގެ ތެރެއިން ފުދުންތެރިކަން ކުޑަ ފަރާތްތަކަށް ވެސް މަތީ ތައުލީމު ޙާޞިލް ކުރުމުގެ ފުރުސަތުން މަޙްރޫމް ވިޔަ ނުދެއްވާ، ސަރުކާރުން އެ ގެންދަވަނީ އެ ފުރުސަތު ފަހިކޮށްދެއްވަމުން. ފުލް ސްކޮލަޝިޕްތަކުގެ އިތުރަށް މަތީ ތައުލީމު ޙާޞިލް ކުރުމަށް އެހެނިހެން އެހީތައް ވެސް ދަނީ ދެއްވަމުން. އާދެ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާކަން އެއީ މި ފަހިކޮށްދެވުނު ތައުލީމީ މި ފުރުސަތުތަކުގެ މުހިއްމުކަން ރަމްޒުކޮށްދޭ އަލިގަދަ ދަލީލެއް. އެމަނިކުފާނު ރައީސުލްޖުމްހޫރިއްޔާގެ ޤިޔާދަތުގެ ދަށުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އެމަނިކުފާނާ ޙަވާލުކުރެވިފައިވާ ދާއިރާގެ ތެރެއިން އެ ގެންދަވަނީ މުހިއްމު މަސައްކަތްތަކެއް ވަރަށް ފަރުވާތެރިކަމާ ކާމިޔާބާއެކު ކުރިއަށް ގެންދަވަމުން. އެ މަސައްކަތުގެ ގުޅިފައިވާ ޗޭނުގެ އެއްބޮޅު މިރޭ މި އިޙްތިފާލް ކުރެވޭ ރަސްމިއްޔާތުގަ ގުޅުވާލެވިގެން މިދަނީ. އާދެ، މިރޭ އިޙްތިފާލް މިކުރެވުނީ ޒަކާތު ފަންޑުން ތައުލީމީ ފުރުސަތު ދިނުމަށް ހުޅުވާލެވުނު ސްކޮލަޝިޕްތަކަށް އެދުނު ފަރާތްތަކުގެ ތެރެއިން ސްކޮލަޝިޕް ލިބުނު ފަރާތްތަކަށް އެ ސްކޮލަޝިޕް ޙަވާލުކުރުމުގެ މުހިއްމު ރަސްމިއްޔާތު. މި މުހިއްމު މުނާސަބަތުގަ އަޅުގަނޑާ ޙަވާލުވެފައިވާ ޒިންމާއަކީ ސްކޮލަޝިޕްގެ ކަންކަމުގަ މިނިސްޓަރަށް އެހީތެރިވެ ދިނުމަށް އުފައްދާފައިވާ ޒަކާތު ސްކޮލަޝިޕް ކޮމިޓީގެ ފަރާތުން އެއްޗެއް ދަންނަވާލުން. އެ ކޮމިޓީގެ މަސައްކަތް ކުރިއަށް ގެންދެވުނުގެ ކުރު ގޮތަކަށް ނަމަވެސް ހިއްސާކޮށްލުން. މިއަހަރުގެ ޒަކާތު ސްކޮލަޝިޕަށް އެދި އެޕްލިކޭޝަން ލުމަށް ހުޅުވާލުމުން ޖުމްލަ 27 އެޕްލިކޭޝަން ލިބިފަވޭ. އެއީ މަތީ ތައުލީމު ޙާޞިލް ކުރުމަށް ދޭ ސްކޮލަޝިޕްގެ ފުރުސަތަށް 18 އެޕްލިކޭޝަން އަދި މަތީ ތައުލީމު ޙާޞިލް ކުރުމަށް ދޭ ޚާއްޞަ ސްކޮލަޝިޕްގެ ފުރުސަތަށް ނުވަ އެޕްލިކޭޝަން. މިއިން ކޮންމެ އެޕްލިކޭޝަނެއް ކޮމިޓީ މަރުޙަލާގަ ވަކިވަކިން ބަލާ އިވެލުއޭޓް ކުރެވިފަވޭ. ސްކޮލަޝިޕް ދިނުމަށް ކަނޑައެޅިފައިވާ ޝަރުތު ފުރިހަމަވާކަން ޔަގީން ކުރުމަށްޓަކާ ސާފު ކުރަން ބޭނުންވި ބައެއް ކަންކަން ސާފުކޮށް، އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ކޮންމެ އެޕްލިކޭޝަނެއް ބަލާ، އެވްރެޖްކޮށް ދޮޅު ގަޑިއިރެއްހާއިރު ކޮންމެ އެޕްލިކޭޝަނެއް އިވެލުއޭޓް ކުރުމަށް ހޭދަކުރެވިފަވޭ. ކޮމިޓީގެ ކޮންމެ މެމްބަރެއްގެ ވެސް އެންމެ ފުރިހަމަ ބައިވެރިވުމާއެކު އެޕްލިކޭޝަންތައް ވަނީ ބަލާ ޗެކް ކުރެވިފަ. އެގޮތުން ސްކޮލަޝިޕަށް ހޮވޭ ފަރާތްތައް ކަނޑައެޅުމުގަ އެޕްލިކޭޝަނާއެކު ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކުގެ ޞައްޙަކަން ދެނެގަނުމުގެ މަސައްކަތް ކުރުމުގެ އިތުރަށް، ހުށަހަޅާފައިވާ ހުރިހާ މައުލޫމާތެއް ވަކިވަކިން ބަލާ ވަޒަންކޮށްފަވާނެ. އެޕްލިކޭޝަންތައް އިވެލުއޭޓް ކުރުމުގަ އެންމެ އިސްކަން ދީފައިވާނީ ދިވެހި ސަރުކާރު ގެޒެޓްގަ ޝާއިޢުކޮށްފައިވާ ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް އެހީ ދިނުމުގެ އުސޫލުގަ ބަޔާންކޮށްފައިވާ ކްރައިޓީރިއާއަށް. ކޮމިޓީގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފައިވާނީ ވަރަށްވެސް އިންސާފުވެރިކަމާއެކު އެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. މިކަން އެންމެ ގާތުން ދެކިވަޑައިގެން މި ކޮމިޓީގެ މެމްބަރުން ގޮތުގަ ހިމެނިވަޑައި ނުގަންނަވާ ކޮމިޓީގެ ސެކްރެޓޭރިއޭޓް ވަރަށް ހީވާގިކަމާ ފަރުވާތެރިކަމާއެކު ބަލަހައްޓާ ދެއްވި އައިޝާ އާއި އިނާޔާ އެބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތަށް ތައުރީފާއެކު ޝުކުރު ދަންނަވަން. އާއްމު ގޮތެއްގަ ކޮމިޓީގެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްފައިވަނީ މެންދުރުފަހުގެ ވަގުތުތަކުގައްޔާ ބަންދު ދުވަސްތަކުގަ. އާދެ، މިއަހަރުގެ މި ސްކޮލަޝިޕް ލިބޭ ދަރިވަރުންނަށް ޒަކާތު ސްކޮލަޝިޕް ކޮމިޓީގެ ފަރާތުން ވަރަށް އިޙްތިރާމާއެކު ތަހުނިޔާ ދަންނަވަން. ވާދަވެރި މާހައުލެއްގަ ތިޔަ ހޯއްދެވި ކާމިޔާބީއަކީ އައު ފެށުމެއްގެ ބިންގާ އެޅުމަށް ލިބުނު ފަހި ފުރުސަތެއްކަމަށް ހައްދަވާނެ ކަމަށް ދެކެން. ތިޔަ ލިބިވަޑައިން ފުރުސަތަކީ ތަޢުލީމީ ހަޔާތުގަ އާ ހަރުފަތަކަށް ދިއުމުގެ ފުރުޞަތަކަށް ހައްދަވާނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. އިރާދަކުރެއްވިޔާ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް މި ފުރުޞަތު ވާނީ ވަރަށް ފަހި ފުރުޞަތަކަށް. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ގައުމަށްޓަކާ ބޭނުންތެރި ޚިދުމަތްތެރިންނަށް ވެގެން އައުމުގެ މަގު ތިޔައިން ކޮންމެ ބޭފުޅަކަށްމެ މުސްތަޤްބަލްގަ ފަހިވެގެން ދިޔުން. ކާމިޔާބު ޢިލްމީ ބައެއްގެ ގޮތުގަ މުޖުތަމަޢުގެ ތަރައްޤީއަށް ތިޔަ ބޭފުޅުންގެ ޢިލްމާ ޙިލްމު ލިބިގެން ދިޔުން. މާތް ﷲ ތިޔަ ބޭފުޅުންނަށް ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން މި ސްކޮލަޝިޕްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ބެހެއްޓޭ ޝައުގުވެރިކަމާ ފަރުވާތެރިކަން ފާހަގަކުރަން. ސްކޮލަޝިޕްގެ މަސައްކަތުގެ ހުރިހާ މަރުހަލާތަކެއްގަ ޝާމިލްވެ ޒަކާތު ހައުސްގެ މުވައްޒަފުންނާ މިނިސްޓްރީގެ މުވައްޒަފުންގެ އެހީތެރިކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކު މި ކޮމިޓީގެ ކޮންމެ މެމްބަރެއްގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަމަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް އެބޭފުޅުންނަށް ދަންނަވަން. އެހެނީ މި މަސައްކަތް ފުރިހަމަކަމާއެކު ނިމިގެން މިދިޔައީ އެބޭފުޅުންގެ ތަނަވަސް ޚިޔާލުފުޅުތަކާ ކުރެއްވި އަގުހުރި މަސައްކަތްޕުޅުތަކުގެ ސަބަބުންކަން ކަށަވަރު. އަދި އަޅުމެންގެ މަސައްކަތް ވަރަށް ގާތުން ބައްލަވާ އިރުޝާދު ދެއްވި ކަމަށްޓަކާ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ޢިލްމީ ގާބިލް މުޖުތަމަޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަރާ ދިޔުން. އަދިވެސް އެއްފަހަރު މި ސްކޮލަޝިޕްތައް ކާމިޔާބު ކުރި ފަރާތްތަކަށް ތަހުނިޔާ އަރިސް ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ ޑޮކްޓަރ ޝަހުނީޒާ. ކުރިއަށް ދެން އޮތީ ޒަކާތު ސްކޮލަޝިޕާ ޚާއްޞަ ސްކޮލަޝިޕް ލިބޭ ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކުރުން. ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ އެކްޓިން ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އައްޝައިޚް މޫސާ މުޢިއްޒަށް. ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފްގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް. އަރިހުގަ ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ޒަކާތު ފަންޑުން މިއަހަރު ސްކޮލަޝިޕަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ތެރެއިން ހާޒިރުވި ފަރާތްތަކުގެ ނަންތައް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ރާއްޖޭގެ ތަޢުލީމީ މުއައްސަސާތަކުން ތަޢުލީމް ޙާޞިލު ކުރުމަށް ފުރުޞަތު ލިބިފައިވާ ފަރާތްތައް. އެގްޒެކެޓިވް މާސްޓަރސް އިން އިސްލާމިކް ފައިނޭންސް ކިޔެވުމަށް ސްކޮލަޝިޕަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ނަންތައް. ޙަސަން ޒިޔާން، މީމް އަލިފް ޕިންކް ހޯޕް، މާލެ ސިޓީ. މަރިޔަމް މަޝީރާ، ފުސްތޮޅާގެ، ރ. އަލިފުށި. ސަލްވާ ޢަބްދުﷲ، ރަބީޢުގެ، ތ. ކަނޑޫދޫ. އަޙްމަދު އަޝްފާޤް ރަޝީދު، ބޮކަރުމާގެ، ހ. އަލިފް ދިއްދޫ. ފާތިމަތު ސިބާ، ސީނިޔާގެ، މީމު މަޑުއްވަރި. ސެޓްފިކެޓާ ހަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. ކޯސް، މާސްޓަރ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް، ލީޑަރޝިޕް އެންޑް އެޑްމިނިސްޓްރޭޝަން ކިޔެވުމަށް ސްކޮލަޝިޕަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ނަންތައް. މުޙައްމަދު ޝިފާން، ރިނދަލިގެ، ތ. ގުރައިދޫ. ސެޓްފިކެޓާ ހަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. ޙަސަން ނަފީޒް، ހިތިލާގެ، އަލިފް އަލިފް ތޮއްޑޫ. ސެޓްފިކެޓާ ހަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. ޝާއިރާ ޝަކީބް، ދަފްތަރު ނަންބަރު 9282، މާލެ ސިޓީ. ދެން މި ދަންނަވާލަނީ ރާއްޖޭން ބޭރުގެ ތަޢުލީމީ މުއައްސަސާތަކުން ތަޢުލީމް ޙާޞިލު ކުރުމަށް ފުރުޞަތު ލިބިފައިވާ ފަރާތްތަކުގެ ނަންތައް. Masters of Islamic Banking and Finance, Masters of Science in Islamic Finance ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތްތައް. ޙާޝިރާ ޢަބްދުލް ވާޙިދު، ނީސް، ހއ. ހޯރަފުށި. ސެޓްފިކެޓާ ޙަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. ސާޖިދާ މުޙައްމަދު، ސަވާ، ގއ. ކޮލަމާފުށި. މާސްޓަރ އޮފް އިސްލާމިކް ސައިންސް ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތް، އައިމިނަތު ޝިފާނާ، ދަފްތަރު ނަންބަރު 4109، މާލެ ސިޓީ. Doctor of Philosophy in Islamic Banking and Finance ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތް، ޢަލީ ނާފިޒް، އޯކިޑް ވިލާ، ރ. ހުޅުދުއްފާރު. Doctor of Philosophy in Islamic Science ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތް، ފަޒީނާ ފާރިޤް، ސަންޝައިން، ޅ. ހިންނަވަރު. Doctor of Philosophy in Quranic and Sunnah Studies ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތް، މަރިޔަމް ޖުމާ، ބޯގަންވިލާ، އއ. ތޮއްޑޫ. Doctor of Philosophy in Sharia and Law ކިޔެވުމަށް ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތް، އާމިނަތު އަނޫޒާ، ދިޔަރެސް، ލ. މާބައިދޫ. ދެން މި ދަންނަވާލަނީ ޒަކާތު ފަންޑުން މިއަހަރުގެ ޚާއްޞަ ސްކޮލަރޝިޕަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ތެރެއިން ހާޒިރުވި ފަރާތްތަކުގެ ނަންތައް. ޚާއްޞަ ސްކޮލަރޝިޕްގެ ދަށުން ސައުދީ އަރަބިއްޔާއިން ސްޓައިޕެންޑް ހަމަޖެހިފައިވާ ފަރާތްތައް. ޙުސެން އިބްރާހީމް، ހ. މޫންލައިޓް ވިލާ، މާލެ ސިޓީ، PhD އިން ފިރަޤް ވަލް މަޤާލާތް. ސެޓްފިކެޓާ ޙަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތުން. މުޙައްމަދު ރަފްހާން، ހ. މުށިމަސް، މާލެ ސިޓީ، Masters in Quran and its Sciences. ސެޓްފިކެޓާ ޙަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. މުޙައްމަދު މާހިދު އާލަމް، ދ. ކުޑަހުވަދޫ، Bachelors in Noble Hadith and Islamic Studies. ސެޓްފިކެޓާ ޙަވާލުވެވަޑައިގަންނަވާނީ ބަދަލުގަ ވަޑައިގަންނަވާ ފަރާތް. ޚާއްޞަ ސްކޮލަރޝިޕްގެ ދަށުން މިޞްރުން ސްޓައިޕެންޑް ހަމަޖެހިފައިވާ ފަރާތް، ޙުސައިން މާލިކް ޢަލީ ބިލާލް އިބްރާހީމް، މއ. ވިންސްޓާ، މާލެ ސިޓީ، Bachelor's Degree in Mechanical Engineering. ޝުކުރިއްޔާ ނައިބް ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުން. ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އެދި މި ދަންނަވާލަނީ، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޒަކާތް، ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދުނާނަށް. ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދުނާން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، وبعد. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭ ޒަކާތު ހައުސްގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ގާފްދާލު ފަރެސްމާތޮޑާ ދާއިރާގެ މަޖިލިސް މެމްބަރު އަލްފާޟިލް އަޝްރަފް ރަޝީދު، ޒަކާތު ފަންޑު ސްކޯލާޝިޕަށް ޚާއްޞަ އެހީ ދިނުމާ ބެހޭ ކޮމިޓީގެ ޗެއާ އަދި ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ޑީން އޮފް ރިސާޗް ޑޮކްޓަރ މަރިޔަމް ޝަހްނީޒާ އަދި ކޮމިޓީގެ މެމްބަރުން، ޒަކާތު ކައުންސިލްގެ މެމްބަރުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، މުވައްޒަފުން އަދި ވަޑައިގެން ތިބި އެންމެ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރެއަކީ ޒަކާތު ހައުސްގެ މި ކުރު ޙަޔާތުގަ ވަރަށް އުފާވެރި ރެއެއް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖެ ޒަކާތު ހައުސް އުފެއްދުމުގެ މަޤްޞަދު ޙާޞިލްވަމުންދާ ކަމުގެ އަލިގަދަ ހެއްކެއް ފެނިގެންދާ ރެއެއް. އާދެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ 18 ޑިސެމްބަރު 2023ގަ ޒަކާތު ހައުސް އުފެއްދެވި ހިސާބުން ފެށިގެން، ޒަކާތު ހައުސްގެ އެންމެ މުހިއްމު، އެންމެ އިސް ޒިންމާއެއްކަމުގަ ވެފައިވަނީ، ޒަކާތުގެ ނިޒާމު ތަރައްގީކޮށް، ޒަކާތުގެ މަންފާ އޭގެ ޙައްޤުވެރިންނަށް ޢަދުލުވެރިކަމާއެކު ފޯރުކޮށްދިނުމުގެ ބުރަ މަސައްކަތް. އެގޮތުން ޒަކާތު ހައުސްގެ ޗެއާމަން އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ އިރުޝާދު ދަށުން ދިވެހިރާއްޖެ ޒަކާތު ހައުސުން އަންނަނީ މިކަންކަން އެންމެ ފުރިހަމަ އިންތިޒާމީ ގޮތެއްގަ ކުރުމަށް ވަރަށް ބުރަ މަސައްކަތެއް ކުރަމުން. މި މައްސަލަތަކުގެ ތެރެއިން މިއަހަރުގެ ޒަކާތު ހައުސްގެ ފަރާތުން ކޮށްފައިވާ އެންމެ މުހިއްމު މަސައްކަތަކީ ތިޔަ އެންމެ ޙާޟިރީންނަށް ފެނިގެން މިދާ ޒަކާތުގެ ސްކޯލާޝިޕުގެ މަސައްކަތް. ކުރިން ޒަކާތު ސްކޯލާޝިޕް ކޮމިޓީގެ ރައީސާ ވިދާޅުވި ފަދައިން 14 އޭޕްރީލް 2025ގަ ޒަކާތު ފަންޑު ސްކޯލާޝިޕް 50 ފުރުސަތަށް ހުޅުވިގެން ދިޔަ. އަޅުގަނޑު ޒަކާތު ސްކޯލާޝިޕް ކޮމިޓީން ވަރަށް ބޮޑަށް ބައްލަވާ އިވެލުއޭޓް ކުރެވި އެކަން ޙައްޤުވެރި ފަރާތަށް ވަނީ މިރޭގެ މި ދެންމެގަ އިނާމު ނުވަތަ މި ފުރުސަތު ލިބިގެން ދިޔައީ. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ މިރޭ ސްކޯލާޝިޕް ލިބުނު ފަރާތްތަކަށް މަރުޙަބާއާ މުބާރަކުބާދީ އަރިސްކުރުން. އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑާ ޙަވާލުކުރެވިފަ މިވަނީ ފިފާވާ މަސްއޫލިއްޔަތަކީ ވަރަށް ބޮޑު ބުރަ މަސްއޫލިއްޔަތެއް. އާދެ، އެއީ ޝުކުރު ދެންނެވުން މަސްއޫލިއްޔަތު. އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި އިސްލާމިކް މިނިސްޓަރު އަދި ސްކޯލާޝިޕް ކޮމިޓީގެ ރައީސާ ޑޮކްޓަރ ޝަހުނީޒާ ވެސް ވަނީ ވަރަށް ގިނަ ފަރާތްތަކަށް ޝުކުރު ދަންނަވާފަ. އެހެންވެ ޒަކާތު ހައުސް އުފައްދަވާ ދިވެހިރާއްޖޭ ޒަކާތު ނިޒާމު ހަރުދަނާ ކުރެއްވުމަށް ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ޒަކާތު ހައުސުން ދެއްވި ދަޢުވަތު ގަބޫލު ކުރައްވާ މިރޭގެ މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގައި އެކުލަވާލަފައި ޒަކާތު ފަންޑު ސްކޯލާޝިޕާ ޚާއްޞަ އެހީ ދިނުމާ ބެހޭ ކޮމިޓީ ވަނީ ސްކޯލާޝިޕަށް އިޢުލާން ތައްޔާރު ކުރުމުން ފެށިގެން ފޯމްތައް ގޮތެއް ނިމުމަށް ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްފަ. އެ ބޭފުޅުންގެ ވަރަށް ބިޒީ ޝެޑިއުލްގަ އަގުހުރި ވަގުތުތަކެއް ދެއްވާފަ. އެކަމަށްޓަކާ އެ ޒަކާތު ސްކޯލާޝިޕްގެ ޗެއާއަށާ އަދި އެ ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ޒަކާތު ހައުސްގެ ފަރާތުންނާ އަދި އިސްލާމިކް މިނިސްޓްރީ ފަރާތުން ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި މަސައްކަތަކީ ޒަކާތު ހައުސްގެ ހީވާގި މުވައްޒަފުންގެ ބުރަ މަސައްކަތް ދައްކުވާދޭ ފުރިހަމަ މިސާލެއް. ރެޔާ ދުވާލު ބުރަކޮށް މަސައްކަތް ކުރައްވާ މިހާ ފުރިހަމަކޮށް އެ މަސައްކަތް ނިންމާފަ ވާތީ، ޒަކާތު ހައުސްގެ ޑީޖީގެ ހައިސިއްޔަތުން ޒަކާތު ހައުސްގެ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މުވައްޒަފުންނަކީ ހުކުރެއް ހޮނިހިރެއް ރޭގަނޑެއް ދުވާލެއް ނެތި ޒަކާތު ހައުސްއަށް ހުށަހެޅޭ އެކި އެކި އާއްމު ރައްޔިތުންނާ އަގުހުރި ކަންތައްތަކުގަ އެ ބޭފުޅުން އިޖާބަދީ އެ މަސައްކަތް އަވަހަށް ނިމުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތެއް އަދާކުރަމުން މަސައްކަތް ކުރައްވާ ބައެއް. މި މަސައްކަތު އެންމެ އިސް ދައުރެއް އަދާކުރެއްވި ޒަކާތު ހައުސްގެ ދެ މުވައްޒަފުން ކަމުގައިވާ އާއިޝަތު މައުރޫފަށާއި އިނާޔާ މޫސާޔަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން ކުރާ ހުރިހާ މަސައްކަތެއްގައި ވެސް އިސްލާމިކް މިނިސްޓްރީގެ މުވައްޒަފުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭކަން ފާހަގަކޮށް، އެކަމަށްޓަކާ އެ މިނިސްޓްރީގެ ހުރިހާ ދާއިރާތަކެއްގެ މެމްބަރުންނަށް، މުވައްޒަފުންނަށާ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ޙަފްލާއަށް ވަޑައިގެން ޙަފްލާ ފަޅުފިލުވައިދެއްވުމަށްޓަކާ ޙާޟިރުވި ހުރިހާ ޙާޟިރިންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަށް ޝުކުރުގެ ލިސްޓުގަ ނުހިމުނުނަމަވެސް މި މަސައްކަތުގަ ބައިވެރި އެންމެހާ ފަރާތްތަކަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ސްކޯލާޝިޕް އަދި ޚާއްޞަ ސްކޯލާޝިޕް ޙާޞިލްކުރި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ދިގުނުކޮށް ކުރުކޮށްލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލައްވާ، އަދަށްވުރެ ފެހި ދުވަހެއް ޒަކާތު ހައުސްއަށާ އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކަށާ އަދި ދިވެހިރާއްޖެއަށް ދެއްކެވުން އެދި ދުޢާ ކުރަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން ޤަބޫލު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑިރެކްޓަރ ޖެނެރަލް. އާދެ، މިހާ ހިސާބުން މިރޭގެ ޙަފްލާ ނިމުމަކަށް އައީ. ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރު ކުރެވިފައިވާ ފަރިއްކޮޅެއް މި ހޯލްގެ ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސްކޮލަޝިޕް ލިބުނު ދަރިވަރުން ޖަލްސާގެ ޝަރަފްވެރި މެހެމާނާއި އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޒަކާތު ފަންޑުން އިސްލާމީ ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލް ކުރުމަށް ދޭ ސްކޮލަޝިޕް އަދި ހާއްސަ ސްކޮލަޝިޕް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. ފާހަގަކޮށްލަން ޖެހޭ މިރޭ ހަމަ 19 ދަރިވަރަކަށް މި ސްކޮލަޝިޕްގެ ފުރުސަތު ލިބިގެން ދިޔަ އިރުގަ، މި ސްކޮލަޝިޕްތައް، މި އަހަރުގެ ޒަކާތު ސްކޮލަޝިޕް މި ދެވިގެން ދަނީ 7 އަހަރަށް ފަހުގަކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ރަސްމިއްޔާތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު މިވަނީ ވާހަކަ ދައްކަވާފަ. އެގޮތުން ވަޒީރުގެ ވާހަކަފުޅުގަ ޒަކާތު ފަންޑުން ހަމަ މި ތަފާތު އެކި ދާއިރާތަކަށް މިހާރުވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާކަން ވަނީ ފާހަގަކުރައްވާފަ. އަދި ވަރަށް ކުރީއްސުރެ ހަމަ ރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް ޒަކާތު ފަންޑުން އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާކަން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން މި ރާއްޖޭގެ ޒަކާތުގެ ނިޒާމަކީ މި އިސްލާމީ ދުނިޔޭގަ ވެސް ފާހަގަކޮށްލެވޭ ފަދަ ނިޒާމަކަށް ހެދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން މިވަނީ ފާހަގަކުރައްވާފަ. މިރޭ ސްކޮލަޝިޕްގެ ފުރުސަތު މި ހަވާލުކުރެވިގެން މި ދިޔައީ ފުރަތަމަ ބެޗްގެ ދަރިވަރުންނަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. ގޮތުން ފުރަތަމަ ބެޗްގަ 19 ދަރިވަރަކަށް ސްކޮލަޝިޕްގެ ފުރުސަތުތައް މިވަނީ ހަވާލުކޮށްފަ. މުޅި ޖުމްލަ މި 50 ދަރިވަރުންނަށް ސްކޮލަޝިޕްގެ ފުރުސަތުތައް ޒަކާތު ފަންޑުން ދިނުމަށް ހަމަޖެހިފަ ވާ އިރުގަ މީގެ ދެވަނަ ބެޗްގެ މި ފުރުސަތުތައް ހުޅުވާލާނެ ކަމަށް ހަމަ ވަޒީރު ޝަހީމް މިވަނީ ފާހަގަކުރައްވާފަ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޒަކާތު ފަންޑުން އިސްލާމީ ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލް ކުރުމަށް މި ދޭ ސްކޮލަޝިޕް އަދި ހާއްސަ ސްކޮލަޝިޕް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. އަޅުމެންގެ މި ރަސްމިއްޔާތު ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.